라이브 볼사람 라이브하는거 볼사람 저는 지금 집에서 자전거 타고 있어요 이렇게 자전거를 시작했습니다 자전거하는거 구경할사람 여러분 자전거 타고 있습니다 바이스컬 타고 있어요 바이스컬 내일도 다시 추워진다는데 땀을 흘리려고 유산소를 하고 있습니다 워크아웃 하고 있어요 다들 그 네이버 V앱 보셨어요? 네이버 V앱 보셨어요? 워크아웃 워크아웃 암홈이예요 지금 자전거 타고 있습니다 자전거 집에서 힘들어도 드라이 자전거 타고 있어요 네 네 자전거 타고 있어요 자전거 타고 있어요 자전거 타고 있어요 자전거 타고 있어요 저도 콘서트 하고 싶네요 자전거 타고 있어요 자전거 타고 있어요 자전거 타고 있어요 자전거 타고 있어요 하이 프롬 콜롬비아 자전거 타고 있어요 콘서트 못가서 스트레스 난땅참? 자전거 타고 있어요 집에서 런닝머신 이런거는 좀 할 수 없어서 카페트 위에 자전거가 있어가지고 코로나로 인해 유산소를 여기서 해야합니다 안녕하세요 다들 뭐하세요? 저녁 먹었어 저녁 먹었어? 저 치킨 브레스트 먹었어요 아까 브이앱 끝나고 닭가슴살 먹었습니다 와 벌써 힘든데 다이어트 힘드냐구요? 다이어트... 모르겠어요 저는 솔직히 말해서 빼는건 그렇게 어렵지 않아요 오히려 약간 찌우는게 힘들고 옛날에 참 직감할때 그때 많이 빼봤어서 어떻게 하면 내 몸 어떻게 하면 몸이 딱 살이 빠지는지 알 수 있어요 그래서 좀 약간 편하게 할 수 있어요 편하게? 편하게는 아닌데 방법을 알고 있어요 어느정도면 빠지겠다 일단 맛있는걸 덜 먹으면 살이 빠집니다 지금 자전거 타고 있어요 지금 자전거 타고 씻고 자면 꿀잠 자거든요 방법을 알려달라고요? 일단 저는 차근차근 끊어요 일단 한주정도를 야식 간식을 끊습니다 그리고 닭가슴살과 샐러드와 현미밥을 먹습니다 그 다음에 현미밥을 고구마로 바꿉니다 그러면 확 빠져 빠져요 그리고 근데 꾸준히 유산소를 조깅이든 자전거든 한시간 정도는 해야 됩니다 수분대사가 일어나서 나트륨이 다 나와야 하거든요 씨앤블루 옛날노래 정주행하고 있다고요? 어떤 노래 들어요? 군고구마, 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 찐고구마 저는 그냥 상관없어요 그냥 떠나기 시작했어 빛나게 시작했어 입김 매일 들어오죠 Hello 또 찾아온 찬겨울 Firework? 아무 말도 하지마 이 순간 어느 멋진 날에 어느 멋진 날 눈물 난 날 라이브 하고싶다 라이브 제가 한 라이브 하잖아요 몰라 이게 보지 알로하 신데렐라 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 우우우우우 혼자 두지마 baby try me crazy crazy 이렇게 예쁘나 봤어? 이렇게 예쁘나 빨라 baby 커피숍 everybody 커피숍 엄마 예뻐 즐겨봐 everybody 커피숍 암호 엔젤 엔젤 엄마 엔젤 엄마 엔젤 엄마 엔젤 멘히고 엔젤 큰일 회로 주문 Theo 엔젤 에이유 에이유 엔젤 엔젤 에이유 죽음만큼 사랑해 제발 내이 돌아와줘 사랑하니까 Can't stop Can't stop me now Can't stop me now 러브걸 러브걸 I want you on my love 날 알아봤자 나만을 사랑해 Heartstring 넌 내게 반했어 반했어 열정패 어디 갔었네 열정패 돌려줘 너의 열정패 러브 라이프 아까 했는데 아 아까도 했나? 그땐는 다윙 밤 안에 벽이 보다 아름다워요 feeling It's just a feeling It's just a feeling It's just a feeling It's just a feeling There is just a faint feeling 다 추워 다 추워 미칠 것 같은 너의 그 모션 보인 말 듯한 너의 모션 잊으려 했어도 몸부림 쳐 봐도 와 가사가 생각 안 나네? 비틀린 너의 헷갈리게 뭔데 왜 이래 와 시행이네 Let's live 잠깐만 마지막 입새 Love beautiful 愛 그대가 오오 오오오오오 여러분이 내 손에 있는거에요 와 우리 노래 많네 별? 강민혁 꺼요? 라디오 링 도미노 아닌데? 도미노 아 모르겠다 와 기억이 안 나네 입길래 했는데 아 이건 이거 코러스잖아 영 Forever 제가 봐 We'll stay on forever 아직은 너여 지나가는 과정일파 와 힘들다 블랙플라워 블랙플라워 잠시만 아 블랙플라워 잠시만 블랙플라워 안녕하세요 안녕하세요 그리워 그리워서 그대가 그리워서 블랙플라워 네 마지막 말은 그 차가운 말로 I'm sorry You tell me sorry 셀오? I'm out of the deep end watch as I dive in I'll meet the ground Crash through the surface Where they can hurt us We're far from the shell of now We're far from the shell of now Summer dream 다이너마이 다이너마이 사실 모르겠어요 Love Revolution 러블레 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 사랑하는 스테이지 상상 나는 너를 상상해 나를 보여 않는 너를 상상해 와 한조 없이 이의 본사 이 조개나 누굴 여러분 너무 있는데 페이폰 I'm at a 페이폰 Tryin' to go 다이너먼걸 You are my diamond girl Don't worry no more 아름다운 보성 노래 은행에 발 셌어요 와 지금 20분 20분 땄어 직감 début 너 네가 날 떠날거는 직감이 와 러브걸 했어요 블링블링 거울에 없은 말을 내가 제일 예쁘다고 너를 사랑한다고 이렇게 애원한 내가 눈앞에 있을 때가 필링 했어요 아 힘드네 추워졌네 다시 또 추워졌네 나도 모르게 또 추워졌네 와 이제 없죠 상필 됐어요 웨딩했어요 둥둥 블루스타 시간 정말 빠르죠 10년 된 스타이 스태디디디디디디딤 땡큐어 컴온 졸업하던 말 내가 벌써 사는 살 먹고 과거 현재 미래를 렛츠고 땡큐어 컴온 컴온 사랑은 원래 잔인한 거야 키스 해볼까 키스 해볼까 가슴 마지막 스타디디디디딤 오늘은 이만 가사 진짜 좋아요 오늘 이만 가사 너무 좋아 뭔가 쿨해 멋있어 오늘 이만은 뭔가 해 질 때 들으면 좋아요 로스타드 로스타드 가사가 뭐였지 띵 애프 메이저 Mexican 써요 blah blah angers 좋아 ajudar sk 이렇게.. 아 했는데? 이뻤나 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 베이베 더 모먼트 랩해줘요 비트주세요 어허 굿몬 안되겠다 아 젤리피쉬가서 뭐지? 아 정말 초심 잃었다 정용아 어? 초심 잃었어 가사 까먹다니 솔직히 여러분 가사 약간 까먹을만 하죠? 너무 많잖아 그쵸? 마니또 마니또 잠시만 마니또 잠시만 버퍼링이 좀 있어야 돼 마니또 잠시만 마니또 뭐있지 잠시만 와 어렵다 헤이 유했어 헤이 유 했어 헤이 유했어 알려줘 너의 password 환영해줘 like baby bird 이제 거의 다 끝난 것 같은데? 난 노래 파트가 내놔서 전해줘 너는 나의 special지 하루하루가 에너지 부족하다면 emergency 기억이 안 난다 그래도 이 정도 기억하면 대단한 거 아니야? 2009년 노래인데? 솔직히 인정 커피숍 했어요 오모예뻐 에브리바디가 이독한 사랑에 심장이 멈춰 와 여러분 진짜 내가 이긴 것 같은데? 더 없죠? 더 없죠? 아이케 미 비다 주 아이케 미 비다 주 아이케 미 비다 주 아이케 미 비다 주 예쓰 성공 오 왜 소리 했어요? 라라라라라라라 여러분 지금 약간 뭐 리스트 보면서 지금 나한테 지금 에? 하는 거 아니죠? 아 너나 노래 안했구나 메리미 너나 우리 이설랭 엘 영원히 영원히 아 마일리지 안했구나 응 응 아 힘들어 오늘 내 마일리지 써도 되겠니 한 달에 한 달에 있을까 말까 니 아 그러네 과거연접이라 했네 오늘 날씨 흐림 오후에는 더 흐림 내 마음은 계속 비가 올까 말까 친구들아 미안해 오늘도 난 빠질게 닭가슴만 먹는데 왜 날 계속 부르네 땀나요 여러분 콘서트 하는 지금 정신으로 지금 네 땀 흘리면서 지금 하고 있습니다 하고 있습니다 와 잠시만 힘들어요 27분 했어요 여러분 이거 봐요 27분 얼마나 자랐나 보실래요 많이 자랐죠? 많이 자랐죠? 많이 자랐죠? 와 힘들어요 와 힘들어요 와 힘들다 와 힘들다 아 굿날 러버 굿날 러버 굿날 러버 굿날 러버 꿈속에서 만나요 잘 자요 굿날 러버 굿날 러버 굿날 러버 없으면 그만 좀 떠나가줘 김종국 형 사랑스러워 머리에 붙어 발각같이 다 싸는스러워 땡큐 프렌즈 땡큐 프렌즈 와 유튜브 할까 유튜브? 러닝맨 부산 집에 가면 러닝맨 이름표 아직도 있는데 페이폰 했어요 페이폰 트레이저 가사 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 아 반자비 와 이거 오랜만이다 와나? 나도 갔네 오케이 책임이 와나? 와나? 베루 여러분 저 힘든데요? 와 지금 진짜 콘서트 하는 기분인데? 가사를 몰라 가사를 몰라 가사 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 소녀 내 곁에만 머물러요 떠나면 띵띵 안 돼요 그리움 두고 가사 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 바보? 부부 너만 보는 바보 너왕나 친구만로 anything of Monsters? She's so king 이걸 범죄를 할 수 있나? Not not 몰라 가사가 기억나 Love 봉숙이 봉숙이 야 봉숙아 집에 누워라 들으려고 맞나? 오빠 수다 깨면 집을 다 태워줄게 태워줄게 여기서 술만 깨고 ER 가사가 어나나 가사 몰라 반말송? 가사가 보지 잠깐만 꿈이니 맨 처음 너를 보던 날 수줍기만 하던 너의 마음이 있어도 스타 유 나를 비춰 날 밝히고 레츠 고 크레이지 요즘 좋아하는 노래? 멋있어 킹 인 더 피클 에빙 요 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 너의 네가 오 캔스탑 했어요 여러분 너무 힘든데요? 내비게이션 마리아 베이베 유난히 더 예뻐 널 하던 얘기도 하기도 귀찮아주겠어 베이베 할 말이 있는데 가볍게 들어봐 몇시지강이 오늘도 촬영하오네 집에서 또 기저기 채워 어린이지만 월세고 민정고 대출이자 왕교상화 주의비생아 비고장치고 스케줄타이 큰소리 안하고 잔소리를 안아주며 아 여러분 너무 힘들어요 여러분 와 저 지금 다리가 안 움직이거든요 저 이제 그만해야겠어요 저 이제 갈래요 저 이제 가야겠습니다 안되겠습니다 여러분 안녕히 주무시고요 새해 복 많이 받으시고 갈게요 여러분 잘자요 화이팅 저도 조금만 이따 씻고 잘거에요 안녕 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 안녕